안녕하십니까. 코골이 클리닉을 운영하고 있는 이비인후과의 배성호 원장입니다. 오늘은 저희가 코골이 치료의 대표적인 치료 방법인 양압기 얘기를 좀 해드리고자 합니다. 양압기 중에서도 오늘은 아주 기초예요. 양압기가 도대체 뭐냐? 이거에 대한 얘기를 해드리고자 합니다. 우리가 코골이 치료의 대표적인 두 가지는 수술과 기구죠. 수술 얘기는 제가 전에 나는 찍은 내용이 있어요. 그거 참고하시면 되겠고요. 기구 중에서도 대표적인 게 두 개예요. 양압기와 구강내 장치. 양압기는 어떤 거예요? 코에다가 바람을 쐬는 거고요. 구강내 장치는 턱에다가 이빨에다가 장치를 하는 거예요. 자, 근데 얘는 가장 큰 차이가 뭐냐면요. 현실적으로 양압기는 보험이 되고 구강내 장치는 보험이 안 돼요. 여러 가지 이유가 있습니다. 여하튼 간에 우리 나라에서는 양압기를 더 밀어준다. 이상적인 거 솔직히 제가 보기에도 얘가 편한 건 있지만 이상적인 건 이쪽이다, 이상적이다. 자, 그럼 양압기는 어떤 거냐? 어떤 원리인 거냐? 자, 내용은 이런 거예요. 코에다가 기구를 채웁니다. 그리고 본체가 따로 있어요. 본체에서 호수로 연결돼서 선풍기 같은 바람을 저기서 뿜어주는 겁니다. 그래서 뭘 하는 거예요? 코에다가 바람을 넣는 거예요. 그럼 이게 왜 코골이 무호흡의 치료에 의미가 있는 거냐면, 코를 고는 건다, 무호흡이 있는 건 뭐냐면 낮에는 없다가 잠들면서 변화가 발생해요. 뭐예요? 숨 쉬는 힘이 세근세근 약해지면서 숨 쉬는 구멍도 좀 눌려요. 목이나 혀나. 그래서 어떻게 하는 거예요? 억지로 바람을 밀어 넣는 거예요. 그래서 우리가 코에다 쐬죠. 코에다 쐬서 바람을 넣어서 코, 목 아랫부분 이 세 군데를 바람의 힘으로 뚫는 겁니다. 그래서 이게 잘 뚫리면 떨림이, 그러니까 여기 목구멍, 목젖, 혀 뒤쪽이 서로 이렇게 떨리는 게, 막히는 게 바람 위로 맨날 떠 있는 거예요. 그러니까 쉽게 말하면 비행기 하늘에 띄우는 것처럼 이 절대에 붙지 않게 띄워놓는 거예요. 이런 게 양압기 치료의 원리가 되겠죠. 자, 그래서 양압기라는 거는 이론적으로는 현재 나와 있는 방법 중에 이론상으로는 최고의 방법입니다. 문제는 뭐예요? 적응이 쉽지 않다는 거예요. 즉, 우리가 비행기를 띄우려면 그게 단순한 일로 띄울 수 있는 게 아니라 그게 종이 비행기 던져서 날리면 뭐예요? 몇 초 만에 가라앉죠. 얘를 갖다가 자는 7시간 동안 비행기를 계속 띄워야 돼. 그럼 어떤 문제가 발생하겠어요? 불편감, 에너지가 들 거라는 거예요. 그게 이제 양압기의 성공과 실패의 주요한 포인트가 되는 겁니다. 그래서 양압기를 하시는 분들은 저희 병에서 지금 서울전, 인천전 합쳐서 양쪽 다 한 300분씩 거의 600분 이상을 다 양압기 관리를 해서 저희가 몇 년간 하고 있는데 실패하는 분들이 있더라는 거예요. 실패하는 분들. 그런 분들에 대한 걸 저희가 노하우를 갖고 연구를 많이 하죠. 그래서 가장 많은 실패는 결국 뭐냐면 숨 쉬는 구멍이 너무 좁다라는 거예요. 그래서 숨 쉬는 구멍에 대한 평가를 꼭 선행해야 돼요. 그 양압기는 아까 말했지만 여기 이렇게 가는 거니까 이 길을 다 확인해서 이 길에 대해서 이분이 적당해. 그러면 양압기를 쓰시고 하시면 되는데 적당하지 않아. 그럼 그걸 넓혀주는 게 실은 수술적 방법 중에 하나가 될 겁니다. 양압기 얘기를 하나 더 한다면은 양압기가 많이 불편하냐, 힘드냐, 이거를 많이 물어보시는데 당연히 힘들 수밖에 없고 불편할 수밖에 없어요. 왜냐하면 뭔가를 양압기는요, 여기다가 꽉 쪼매야 돼요. 밴드로. 왜냐하면 옆으로 바람이 새면 안 되거든요. 그리고 또 하나 문제는 뭐냐면 또 입도 벌리면 안 돼요. 바람 이렇게 새버리거든요. 그렇기 때문에 입 좀 다물게 해야 되고 이런 몇 가지 문제가 있는데 그런 것들은 솔직히 말하면 적응해 나갈 수 있는 문제예요. 왜냐하면 우리가 잠을 바꾸는 거고 거기서 코골이 목을 바꾸는 거기 때문에 적응을 해야 되는데 여러분 쉽지 않아요. 여러분이 새롭게 자전거를 배우려도 몇 번 넘어지면서 배워야 되거든요. 그러니까 그런 거는 전문 병원에 오시면 다 알려드려요. 요런 단계. 그리고 저희는 항상 소통을 해요. 처음에 딱 빌려가시면 100일은 적응 기간이거든요. 그 기간 동안은 계속 담당자랑 1대1 소통을 하죠. 이게 과연 개선해야 될 문제냐 아니면은 적응해야 될 문제냐 이것도 좀 구별을 해야 되거든요. 그래서 오늘은 간단히 설명드리면 양압기가 요런 거다는 거에 대한 걸 간단하게 좀 알려드렸고요. 시간 날 때마다 양압기가 결국엔 양압기를 성공하는 비법, 그 다음에 어떤 문제가 있는지 이런 것도 차근차근 좀 안내를 드리도록 하겠습니다.